ลักไข่อีกแล้วบ่ หัวหยองหัวหยุ่งไปหม่นห้างไข่มาบ่จักนี่นะ บ่ได้ลักเด้อ วันนี้ตื่นมาในเธอเห็นอะไรคะ ทรงผมมาในทรงแบบ ทรงไม่รู้ลืม ตื่นไม่รู้ลืม ทรงไม่รู้ตื่น ใช่ไหม ทรงไม่รู้ ก็สวยก็หยัง คล้ายๆ แบบว่านานๆ ทีเรามาพบคนน่ะนะ สบาย อย่าขึ้น ย่านผู้ย่านคนหน่อยหนึ่งอะนะ อันนี้ใช่มนุษย์รูหรือเปล่า เออ มนุษย์ถ้ำ ยอมยอม มนุษย์ถ้ำ เออ เออเนาะ เปลี่ยนใหม่มาแล้วเท้า มึงเปลี่ยน คันมึงยังสิเฮ็ดช่องต่อไปนะ มึงเปลี่ยนชื่อช่อง มนุษย์ถ้ำ มนุษย์ถ้ำ มันก็ถ่ายแต่ในถ้ำนั่น ชีวิตการเป็นอยู่อยู่ในถ้ำมันเป็นแนวใด เมื่อยเด้ บ่มีแนวเฮ็ดก็ไล่จับแมงมุมกินอยู่แถวนั้น เป็นยังไง เป็นท้อท้อ กะย่า เป็นข้าเป็นสั้นๆ แมงมุมปวดกระโตก จ้ะ ปวดกระโตกเอง นั่งทางใจ จากลุกมากินข้าวกินน้ำแล้ววะ ฮ้อนฮ้อนพี่น้องเอ้ย แล้วก็สิได้อวยเมือจ้ะ แล้วก็ตอนเย็นๆ แล้วก็จะไปเกี่ยวข้าวช่วยตุ้ยๆ มาเบิ่งหมูเบิ่งหมาซะก่อน เจ้าคือเจ้า กินหมกหายอะไรทั้งนี้แต่ว่านี่น้ำมูกไหลหยุดๆ นี่มีไข้นี่ไปออกกำลังกายวันนี้เหงื่อแตกออกเลยไข้นี่ กินเฝอเบิดถ้วยเลยพี่น้องเอ้ยมื้อนี้ อ้าย แล้วจังได๋ก็เมือกันค่ะ เบิ่งลูกเบิ่งเต้าก่อน มนุษย์ถ้ำจะกินคั่วไข่จ้ะ กิน เดี๋ยวอันนี้ก็ขบักขมำกับของขาย เพิ่นอยู่ เพิ่นได้หยังขายได้บ้าง ว้าย วันนี้มีเมนูป่นกบอีเอปะจ้าทุกคน ป่นกบโลง แล้วก็มีต้มหน่อไม้พร้อม ผัดหน่อไม้ ต้มพะโล้ โอ้ บ่มีบ่มัน มีพะโล้ขาย เดี๋ยวไปหาเบิ่งหมูเบิ่งหมากับ กับข้าวจักอย่าง สามบ่ สามอย่าง สามอย่าง อ๋อ โมบุญ มื้อนี้โมบุญ คนตายเนี่ย โปรดแจก มาเบิ่งหมูก็คือขออาหารเติงเลิงเติงเลิงเลย ยัดลงโลดเถอะ ยัดแล้วก็ปิดฝามานำเด้อ มามื้อแลงจังใส่ จิรอ เอาอย่าปรุงก็จะฝืนเด้อ หมด เออ เป็นไดวะ ซ้ำก็ได้นะ ซ้ำเบิ่ง แล้วก็หาเอาถุงมาปิดขอบเฮ้ย แล้วก็ยางฮัด ใส่ปากถังนี่ แล้วก็ปรุงใส่ เอาปิดฝาของนะ แล้วก็ยางฮัด ปรุงแห้งนี่บ่ บ่ ใส่นี่ ใบไม้ให้มันกิน มื้ออื่นไปหาขุดแถวหน้าปะเสี้ยง เราจะใส่ตรงนั้นให้ดี โอ้ย หม่องเก่าในหน้าก็คือบัวนี่แหละ พอได้อยู่ เอาบ่ได้กับย่างฮอดทิพย์ก็บ่ได้ มาได้หม่องเก่า บ่เคลียร์อยู่แถวนั้นก็พอได้อยู่ จนมันบ่ออกมาหาเฮ็ดอันเคาะอันนี้ ไปหาอาหารหมูก่อนพี่น้องเอ้ย แดดจ้ำเลยมื้อนี้ แดดจ้ำแลม มันคือนอนดูแท้ บ่แม่นอยากได้ลูกแล้วบ่งัวกะ อยากกินต้มน้อง อยากกินต้มน้อง แซ่บก็น้องเมียก็น้องผัว น้องเมียก็คือน้องงัวนี่แหละจ้า อาหารหมดเหรอ กระเลิงกระเลิงอยู่ ฮะ ยังไม่หมด ฮะ ตื่น ตื่น นี่แต่อยากไอนี่ เศร้านี่ หมอผู้เจ็บขานี่ก็เจ็บขา โอ้ย ฉีดยาก็บ่เซา เขาว่ามันบ่เซา มันเป็นขาโปขาเป๋ ลึดตึด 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 อยากกินใส่แบบน้ำๆ ลูกได้ไหม ขี้คร้านแล้วพวกนี้นะ ขี้คร้านฮอดอยากกิน ขี้คร้านฮอดอยากลุก นะ หั่นใส่น้ำอันนี้แล้วก็ลุกมาง่องมาแง่ง ลุกกิน แล้วขี้คร้าน อาหารน่ะบ่ได้เบิดมื้อละสอบ บาดนี้ผัดพี่น้องเอ้ย มันตกมาอันนี้ผัด แต่ก็วางก่อนสิอันฮอด 4 เดือน คือจังกินเก่งอยู่ กินเบิดมื้อละสอบละสอบอยู่ หรือมันซอยประหยัดค่าอาหาร มันฮู้จักความ ช่วยประหยัดอาหาร ช่วยผู้เจ้าเหรอ หมูไม่เป็นราคาและประหยัดอาหารใช่ไหม หมอนี่นะ หมูมักถืกกัด หมอนี่นี่ใหญ่อยู่ โตอยู่นะ มีสองโตดอกน้อยสุดนี่นะ พิงลิง เอาไปมาคอกนะซ้ำแล้ว มักจะกินแบบใส่น้ำๆ อ้าว กินหมดเลยได้เลยนะ เดี๋ยวสิเอามาเทให้อีกผู้ละถัง เพราะว่าเผื่อมา เพราะเผื่อมา คิดนะได้อันกับตัวเจ็บขาเจ็บแข้ง นี่คันกินเก่งคือหมอนี่นะ โอ้ย สวบตับๆ เขากินนะ ผสมโตมันก็ใหญ่กว่าหมู่ สวบกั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 บ อร่อย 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 อร่อยนะจ๊ะ กินเหมือนหมูเลย คันถือ คันซาฮาวใส่น้ำให้เนาะนี่นะ กินพี่น้องเอ้ย กินพงๆ ก็อยากเบื่อ คือว่าแหละแค้น กินแบบน้ำๆ อร่อย อร่อย จึงได้ก็ขอเด้อจ้า จะเป็นหยังได้บัดนี้ได้ ส่วงให้เศร้าได้ ผู้เจ็บขานี่ก็ อ้าว เปเลยเลยแหละ มันสิได้ขายแยกเลยแหละ หมูตัวนี้พี่น้องเอ้ย เจ็บขาแหละบ่เซา เซายากเขาว่า สิฉีดยาให้ก็บ่เซา ตัวไอฮอกๆ แฮกๆ นี่ยังว่ามันฉีดยา บางตัวก็เข็มเดียวก็เซาค่ะ มันยังสินะ ตัวนะยังบ่เซา มื้อเช้านี่สิ มื้อวานนี่ฉีดไปสองตัว แหกปากว่าแม่นหยัง ฮ้อน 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 แต่ว่าอันนี้นะ เจซีแบบเลี้ยงใส่แบบวิตามินผงนะพี่น้องเอ้ย บ่ได้ฉีด ลองเลี้ยงแบบบ่ฉีดวิตามิน บ่ฉีดอันถ่ายท้อง คือเขาว่า คือตามที่เพิ่นแนะนำมานะ แต่ว่ามันก็อันนั้นอยู่ได้ เพราะว่าอกมันก็ อกมันใหญ่นะ ไหล่มันใหญ่ เนี่ย ไหล่มันอันนี้มันสิใหญ่ ต่างจากคอกนั่นเลย อันนี้ 2 เดือนกว่าก็ โอ้โห เนาะ น้ำหนักมันนี่สิประมาณส่ำใดพี่น้อง บ่แม่นจัก 70 โลหรือบ่นี่ ส่วนตัวใหญ่นี่กว่าละ 70 นี่นะ กว่า 70 อยู่เด้อ แต่ว่าหมอน้อยๆ นั่นนี่นะ ประมาณ 50 ปลาย ตัวนี้ที่ว่ามันเอิกมันบ่ ไหล่มันบ่กว้างปานใด เสียดาย ตัวที่มันตายกับตัวใหญ่ มีแต่ตัวเถิกตายนะ ของน้องสาวแฮง รุ่นสิได้ขาย รุ่นใหญ่นะนี่ ตัวใหญ่กว่าหมู่อีกซ้ำ เป็นไข่ แล้วก็แตงแตง นี่ก็มีนางหนึ่งเจ็บท้องอยู่ เอาใบสีดามาให้กิน สายตุ๊ดหรอบอ เศร้าหรือยัง นางอันนี้พยศเด้อ หากัดตัวหมู่เด้อ อันน้อยๆ นี่ก็ เก่งเลย ไปเลย ไปหาเอาอาหารมาให้กับผู้ละทาง ไปแล้วจ้า ไม่ได้พักได้เซานะคะ ไม่ได้พักได้เซาค่ะ กลับมาอาบน้ำให้หมู พอเย็นๆ หน่อย ก็จะไปต่อจ้าทุกคน แล้วสิไปเกี่ยวข้าวซอยแม่นางตุ้ยๆ ตอนแลงๆ พี่น้องเอ้ย ดูกรุ๊ปข่อยค่ะ กรุ๊ปครอบครัวนะคะ หมวกครอบครัว วันนี้เราจะไปเกี่ยวข้าวกัน ตอนเช้าคุจิรอ ตอนแลงเกี่ยวข้าว กินต้มไก่ค่ะ อาตีบอกว่ามากินต้มไก่เอื้อย แล้วติดตามไปบ้านตุ้ยๆ นำกันพี่น้องคะ ฮ้อน แดดเปรี้ยงๆ เลย จะได้ก็ฝากเป็นกำลังใจให้ด้วยนะคะ ไม่ได้พักไม่ได้เซา ยังไงก็สู้ๆ ค่ะ สู้เพื่อปากเพื่อท้องนี่แหละเนาะพี่น้องเอ้ย บ่ไปก็บ่มีคลิป บ่ได้ถ่ายให้พี่น้องเบิ่ง คันอยู่เฮือนก็อยู่ล้าๆ บ่มีแนวโน่นนี่นั่น เมื่อไหร่ก็ถ่ายหมูถ่ายหมาเป็ดไก่เฮือนซานแค่นี้แหละค่ะ บ่ทันมีหยังเฮ็ด เพราะว่าเขาก็รอน้องสาวออกมาตัด แล้วก็จั่งสิได้ซอยเพิ่นเนาะ ก็เพราะว่ามันเหลืองเลยเด้ เพิ่นยังตัดอยู่หน้าบ้านวัด หน้าบ้านน้อยนะคะ พี่น้องอะ ตามไปบ้านตุ้ยๆ กันค่ะ สวัสดีค่ะ